金牛勇士的浪花弟弟 Klay Thompson 告诉大家，脑震荡的最佳附件就是来看运动家的比赛。运动家先发投手 Chavis 这场对洋基的先发，他优异的表现也激起浪花。Fastball swing and a miss, struck him out. Five strikeouts for Jesse Chavis. 两队的先发投手前五局都没让对方打者越雷池一步，但六局下半，运动家没人出局就攻占三垒，捕手 Stephen Vaughn。原本只想打深远高飞球，没想到球竟然被吹上看台。It carries out. Stephen Vaughn has driven it out to right field, and it's 2-0 Oakland. 洋基全场打出八支安打，但都是没有杀伤力的一垒安打。德典圈五个打数也没有安打，布朗克斯轰炸机变成了麦穗机。Right there outside corner, strike three call. 洋基打击唯一的亮点就是23岁的菜鸟 Ramon Flores。打出他在大联盟生涯的第一支安打。And that's his first big league hit, a base hit to left field for Ramon Flores. 运动家先发投手 Chavis 独撑八局没有失分，飙出6-4-3振，投出本季的代表作。捕手 Vaughn 也在八局下半用高飞牺牲打帮助球队追加一分保险分。运动家中场就以3-0击败洋基，4连胜拿下3胜1败的优势。洋基虽然输球，但还是以26胜25败的战绩，在美联东区和光芒并列第一。于是新闻网络杨昭廷综合报道。